ติพันธ์รวมใจ รักสามัคคี กำเนิดองค์บุญ องค์บุญแห่งล้านนาไทย ครูบาเจ้าศรีวิชัย ผู้มีจิตใจเปี่ยมล้นคุณธรรม สั่งสมบารมี ความดีงดงามเลิศล้ำ เพื่อหวังโมกขธรรม และปรารถนาพุทธภูมิมาขอ อหิงสาเป็นหลักธรรม น้อมนำมาปฏิบัติ มักน้อยสันโดษเด่นชัด ไม่เกลียดไม่โกรธและไม่โมโห เจริญรอยตามทางเดินหลักของพุทโธ นะโมพุทธายะ สิ้นชีพสรีระ ผู้คนกราบไหว้ องค์บุญ ฟูเฟื่องแห่งเมืองล้านนา ยึดใจเรื่อยมา องค์ครูบาศรีวิชัย ผู้คนทั่วทิศ ทั่วแคว้นในดินแดนไทย ขอพรกราบไหว้ พึ่งใจพึ่งบารมี อนุสาวรีย์แห่งนี้ครูบาสูงใหญ่ ให้คนบูชาน้อมไหว้ สำนักวิปัสสนานะโมสาแห่งนี้ วัด เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 2 เดือนพฤศจิกายน พุทธศักราช 2564 ซึ่งตรงกับเดือน 11 ใต้ เดือนเกียงเหนือ ก็แรม 12 ค่ำ ญาติโยม แรม 12 ค่ำ วันนี้ก็อากาศสดชื่นแจ่มใส หลังจากตี้เมื่อคืนตี้แล้วนี่ได้ฝนตกลงมานะ ฝนตกลงมามันตกดี มันบ่มีลมบ่มีหยังมาปั๊ด เรียกว่าฝนสั่งลาหน้าหนาว เรียกว่าฝนสั่งลาหน้าหนาว หน้าหนาวก็จะย่างเข้ามาแล้วเน่อ เสื้อหนงเสื้อหนาวตี้เฮาเก็บเอาไว้ก็ต้องเตรียมตั๋วเตรียมใจ๋เอามาตึงมาตากมาซัก มันซุกไว้เป๋นปี๋อะญาติโยม มาซักมาตึง มาซักมารีด รีดก็ใส่น้ำยาซักนี่ใส่น้ำยาปรับผ้านุ่มตวยเน่อญาติโยมเน่อ ปรับผ้านุ่ม เรื่องเสื้อผ้าอาภรณ์ ตี้นอนหมอนมุ้ง ตี้พักพาอาศัย ของเฮานี่เป๋นปัจจัยนึ่งนะ ปัจจัยสี่สำคัญญาติโยม ปัจจัยตี้นึ่งตี้สำคัญก็คืออาหารก๋านกิ๋น ปัจจัยตี้สองเครื่องนุ่งห่ม ปัจจัยตี้สามตี้อยู่อาศัย ปัจจัยตี้สี่ก็คือยารักษาโรค ปัจจัยคือเครื่องอาศัย อาศัยตี้เฮาใจ๊ตึงวันเนี่ยนะ จัยตึงวัน แต่ปัจจัยตี้นึ่ง อาหารก๋านกิ๋น เฮาก็รับประทานอาหารต๋ามท้องถิ่น ต๋ามท้องถิ่น ต๋ามอากาศ ต๋ามอุณหภูมิ ต๋ามหน้าก๋าน ต๋ามเวลาตี้มันออกมา บ่าเดี่ยวนี้ญาติโยม มันจะเริ่มมีบ่าแปบ มีผักไม้ไส้เครืออะหยังป่งปุ๊ขึ้นมา แล้วหน่อน้องนางบ้านนานั่นก็เริ่มจะจางหายไปแล้วนะ เออ หรือว่าหน่อนี่มันจะเริ่มจางหายไป มันขึ้นใหญ่ มันเป๋นหน่อเพลวละ ญาติโยม หน่อเพลว หน่อสูง แต่ก็ยังมีขายอยู่เนาะ คนตี้เปิ้นกอยเซาะหน่อเซาะนางนี่เปิ้นก็จ้างเซาะ จ้างเซาะเอาหน่อมาต้ม ต้มแล้วก็เอามาขึ้นมาขาย ก๋านไปเซาะหน่อเซาะนางเซาะอะหยังของป่านี่บ่ใจ้ง่าย มันเป๋นยาก บางต้านบางคนนี่ โอ้ ตั๋วเป๋นกะวุกะวิ ญาติโยม ถูกหนามถูกอะหยังมาเกาะมาหยัง มือนี่แตก มือนี่แตก บ่เลียว บ่สะอาด บ่สวยเนาะ เพราะว่าตากตำทำงาน เอี่ยวตำแพะตำป่าตำเขา เซาะหน่อนางหางไม้ เซาะเห็ดเซาะหอน ญาติโยมไปกาดไปลี เฮาไปปะเปิ้นขายเนี่ย จะไปต่อเปิ้นนักเลย จะไปต่อเปิ้นนัก เปิ้นขายเต้าใดก็ซื้อเต้าอั้นอะ ญาติโยมบ่ต้องไปต่อ เฮาต้องเลือก เลือกสรรจ้วยมะเหมาะกั๋นไป คนเฮามนุษย์โลกอยู่ร่วมกั๋น ร่วมกั๋นใจ๊จ้วยเหมาะมะกั๋นไป นี่คือเรื่องปัจจัยตี้นึ่ง อาหาร อาหารก๋านกิ๋นเฮาเนี่ยมันมีความจ๋ำเป๋น จ๋ำเป๋นเพื่อยังอัตภาพ กำว่าอัตภาพคือตั๋วต๋นเฮานี่อยู่ได้ อยู่ได้ อาตมาก็มานั่งนึกตึกตรอง โอ้ คนเฮาตี้มันเจ็บไข้ได้ป่วยตึงวันเนี่ย มันปัจจัยนึ่งก็คือมาจากอาหาร อาหารนี่พระพุทธเจ้าสอนหื้อเฮาและต้านตังหลายว่า ก่อนจะบริโภคอาหารหื้อพิจารณาก่อนนะ พิจารณาคือปัจจเวกข์ คือพิจารณาก่อนว่าอาหารตี้เฮากิ๋น เฮารับประทาน หรือฉันลงไปเนี่ย มันถูกกับโรคเฮาก่อ มันถูกกับร่างก๋ายเฮาก่อ บ่ใจ้มันลำแต่ปาก แต่ไปลำบากต๊อง ลำบากไส้ ลำบากต๋นตั๋วเฮาเนี่ย มันอร่อยตี้ปาก ตี้รส ตี้ลิ้นน่ะ ญาติโยม แต่เฮากืนลงไปเนี่ย มันไปทำลายปุ๋มไส้อะหยังเฮา เนี่ย คืออาหารตี้เฮาตี้จะบริโภคเนี่ย ปัจจเวกข์คือพิจารณา ปาฏิสังขา โยนิโส ปิณฑะปาตัง ปฏิเสวามิ คือพิจารณาเรื่องของอาหารขบฉัน อย่างญาติโยมไป เฮาไปพักเนาะ ไปพักตี้เปิ้นจัดเลี้ยงแบบบุฟเฟ่ต์ บุฟเฟ่ต์ จะเป๋นวัดวาอาราม จะเป๋นสถานตี้ใดก็ต๋าม หรือไปพักตี้โรงแรมเนี่ย โรงแรม เช่นเฮา บ่าเดี่ยวนี้เปิ้นเปิดประเทศละ เฮาอาจจะได้ไปพักตี้รีสอร์ท ตี้โรงแรมต่างตี้ต่างจังหวัด เปิ้นจะจัดแบบบุฟเฟ่ต์ เข้าไปตี้จะฮับบุฟเฟ่ต์นะ ก็ฮับคูปอง เปิ้นจะแจกคูปองก่อน คูปองว่าอันนี้ก็คือเฮามีสิทธิ์อะ คูปองมีสิทธิ์ไปฮับอาหารเช้า เข้าไปแล้วเปิ้นก็จะมี นี่โต๊ะน้ำร้อน กาแฟ มีน้ำธรรมดา แล้วก็มีน้ำนม มีจานเปล่า ช้อนเปล่า เนี่ย จานเปล่า ช้อนเปล่า ถ้าเป๋นประเภทอาหารฝรั่งก็มีมีด มีช้อนส้อม มีอย่างต่างๆ เฮาก็ไปฮับน้ำก่อน ฮับน้ำแล้วก็ฮับอาหาร ฮับจานเปล่า ช้อนเปล่าไป ไปพิจารณาแหละญาติโยม ไปพิจารณาอาหาร อาหารนี่เปิ้นจะตั้งทึบมา ทั้งอาหารตี้ โอ้ หลายอย่าง เป๋นเนื้อ เป๋นปลา เป๋นผัก เป๋นไม้ ไปพิจารณานี่ ใจ๋เฮามันสั่ง ญาติโยม ใจ๋นั้นมันบ่ขี้โลภ โอ้ ใจ๋คนเฮานี่นะ เอา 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 เอานั่น เอานี่ เตี้ยก็บ่เกยปะ อาหารอย่างดีอะนะ ไปฮับอาหารนี่ใส่จานสวดก้นง่น ปะโต้ เอามาแล้วก็เอามานั่งต๋ามโต๊ะ แล้วก็ไปฮับน้ำมาแหม ไปฮับมาน้ำ ไปฮับน้ำนม ไปฮับของหวาน เป๋นผลหมากรากไม้มาแหม เริ่มฮับประทาน ตี้เฮาฮับมาเนี่ย เปิ้นบอกว่า หื้อมันปอดีนะ ญาติโยม โภชเน มัตตัญญูตา ฮู้จักประมาณ ในก๋านกิ๋นอาหาร ไม่มากจ๋นไกล ไม่มากจ๋นไป ไม่น้อยจ๋นเกินไป หื้อมันปอดีกับต๊อง เปิ้นก็บอกว่า เฮากิ๋นอาหารเนี่ย ถ้าจะอิ่มสักห้ากำเนี่ย หื้อหยุด บ่ใจ้ว่ากิ๋นอิ่มแล้วก็กิ๋นน้ำบ่ได้ เปิ้นว่ากิ๋นน้ำเผื่อ จะกิ๋นอาหารเนี่ยต้องพิจารณาหื้อหยุด เลยไปฉันน้ำ ไปดื่มน้ำต่อ มันก็จะปอดี น้ำก็เป๋นปัจจัยตี้จะไปย่อยอาหารในต๊องเฮา นี่ญาติโยม เมื่อฮับไปแล้วก็ หมู่เปิ้นตี้เปิ้นเสิร์ฟอาหารนะ เรียกว่าเป๋นบอย เป๋นแรงงาน เป๋นเสิร์ฟ เปิ้นจะมาเสิร์ฟต๋ามโต๊ะ ถ้าเฮาไปฮับอาหารมาต๋ามโต๊ะ กิ๋นบ่เสี้ยงเนี่ย เปิ้นกึ๊ดในใจ๋ปุ้น เปิ้นบ่ได้ว่า เปิ้นบ่ได้ว่า เปิ้นกึ๊ดในใจ๋ โอ้ อันนี้บ่เกยอบรม บ่เกยได้ปะ บ่เกยได้ปบมา อาโภค เปิ้นว่าคนนี้เป๋นคนอาโภคอะ คนขี้โลภ แล้วก็เอาใจ๋สั่ง แล้วก็กิ๋นบ่เสี้ยง มันเสียของญาติโยมนะ อย่างเสียของ อย่างอาหารบุฟเฟ่ต์เนี่ยญาติโยมนะ คนตังหลังเนี่ยแหมนัก อย่างโรงแรมใหญ่ๆ เนี่ย คนตี้เปิ้นตื่นจา เปิ้นก็มาฮับ โอ้ ไปฮับมาล่วงลึ้งหมดปึ๊ด แล้วก็เหลียวไปผ่อโต๊ะอาหาร โอ้ กิ๋นแบบว่าบ่ได้หัดดัดนิสัย คือในลักษณะของก๋านกิ๋น เปิ้นว่าเฮาบ่ได้ฮับก๋านอบรม บ่ได้ฮับก๋านศึกษา บ่ได้นำพาซึ่งความเรียบร้อยแต่ปอดี โภชเน มัตตัญญูตา ฮู้จักประมาณในก๋านกิ๋น อันนี้เป๋นปัจจัยนึ่งนะ ยอดเยี่ยมเนาะ ญาติโยม ปัจจัยตี้สอง เรื่องของบริโภคจีวร บริโภคเสื้อผ้าอาภรณ์ต่างๆ เพราะว่าจีวรหรือเสื้อผ้าอาภรณ์ของเฮาเนี่ย บ่จ๋ำเป๋นจะต้องไปแปลง แปลงชุดนึ่งเป๋นหมื่น ชุดนึ่งเป๋นปัน ญาติโยม เปิ้นหื้อนุ่งกั๋นอุจจาด กั๋นร้อน กั๋นหนาว กั๋นอุจจาด แล้วก็บ่หื้อมันนุ่งวบวบแวมแวมจ๋นเกินไป ตี้เป๋นสุภาพสตรีนะ ญาติโยม หื้อปิด หื้อปิดตั๋ว ปิดคอ ปิดหยัง บ่หื้อมันล่อแหลม ล่อแหลม ล่อแหลมไป คนอื่นมันหันเนี่ย มันเลียปากแลบๆๆๆ ญาติโยม อะโล แต่งตั๋วอิลิแหละ มันจั่งว่าอย่างนั้นอะ มันจะใค่ไปเคลมเปิ้น ใค่ไปใก้เปิ้นเนี่ย บ่ได้ อันตรายละ ญาติโยมนะ อันนี้สำคัญ คือก๋านนุ่งห่มเนี่ย เฮาบ่ต้องไปจ๋ำเป๋นจะต้องไปซื้อของตี้แปงๆ ระวังของมือสองเนี่ย ญาติโยมนะ อาตมาก็ไปหันตังเจียงใหม่พ่องตี้ไหน เสื้อผ้ามือสองจากญี่ปุ่นน่ะนะ เสื้อผ้ามือสองจากต่างประเทศ อย่างตลาดโรงเกลือปุ้นน่ะ แต่ตี้ออกไปตางเขมรปุ้นนะ เฮาก็กั๋วมันเน่อ กั๋วโรคกั๋วภัยเนี่ย รองเท้ามือสอง เสื้อผ้ามือสองเนี่ย ญาติโยม ถ้าจะเอามาก็ต้องมาต้มก่อนเนาะ ต้มฆ่าเชื้อ แล้วก็ซักรีดอบรีดนะ ญาติโยม แต่นุ่งนี่ก็บ่ต้องไปอวดประคันชั้นแต่งหยัง คือนุ่งหื้อมันสะอาดเน่อ เสื้อผ้าอาภรณ์ ตี้นอนหมอนมุ้ง หื้อผ่อเปิ้น แล้วก็ถามตวย ญาติโยม ถามคนตี้อยู่ใก้ชิดกั๋นเนี่ย ถ้าเป๋นภิกษุสามเณรก็ถามว่า เณร ผ้าผมสาบก่อ ผ้าผมเหม็นตึก่อ เนี่ย บางทีตั๋วเก่าบ่เหม็นตั๋วเก่านะ หมกมุ่นอยู่อย่างอะ บ่เกยเอาตากเอาตึง ฮับแดดฮับลม ญาติโยม นี่สำคัญ ก็หื้อมันสะอาด ก็ใจ๊ของตี้มันปกปิดร่างกายเพื่อกั๋นร้อนกั๋นหนาว บ่ใจ๊ของกาววาวจ๋นเกินไป นะ อันนี้เสื้อผ้าอาภรณ์ ต่อไปปัจจัยตี้สามก็คือตี้อยู่อาศัย ตี้หลับตี้นอนหื้อสะอาดสะอ้าน ญาติโยม หมอน ไปดูอะ หมอนเฮาเป๋นขี้ใคก่อ เน่อ เป๋นขี้ใค มันมีปอกหมอนก่อ มันซักก่อ มันตึงก่อ ตี้นอนเนี่ย มันมีแมงอะหยังไปอยู่หั้นก่อเนี่ย ต้องโละๆ แล้วก็มาตึงมาตาก บ่ใจ้ว่าค่ำมาก็หัวซุกเข้าไป บ่สนใจ๋ละ ผ้าต้วบก็มาตึงมาตากก่อ ญาติโยม บัดนี้นี่เปิ้นฮัก รับซักเน่อ ญาติโยมนะ เป๋นผ้าต้วบ เป๋นผ้านวมเนี่ย ร้านซักรีดเนี่ย ใหญ่ๆ นะ เปิ้นซักเนี่ย โอ้ อย่างลุ่มตี๋นวัดเนี่ย บ้านป้อหลวงกรุงเนี่ย ลูกหลานเปิ้นซัก หลวงพ่อยังเอาผ้านวมผ้าหยังไปซัก ซักแล้วเปิ้นอบแห้ง ใส่น้ำอบน้ำหอม แล้วก็ใส่ถุง ญาติโยม ใส่ถุงใหญ่มาแพ็คไว้ เมื่อเฮาบ่มีแขกมีหยังก็เอาไว้หั้นน่ะ ถ้าแขกมากาฮ้องหน้าหนาวก็เอามาต้อนรับเปิ้น เนี่ย ใส่รถใส่หยังมา ญาติโยม เนี่ย ตี๋นวัดแจ่งวัดจองตกเนี่ย เปิ้นมีรับซักเสื้อผ้า ซักตี้นอนหมอนมุ้ง บ่ใจ้เอาสาลีมาซักเน่อ ญาติโยม เอาเนี่ย ผ้านวมกาผ้าหยังตี้เฮาซักด้วยมือบ่ได้เนี่ย เปิ้นมีเครื่องจักรเครื่องซักใหญ่ นี่ อันนี้ปัจจัย คือตี้อยู่อาศัยเฮาต้องสะอาดสะอ้าน เก็บกวาดเช็ดถู เอาไว้เป๋นตี้เป๋นตาง ญาติโยม ครกไหตะไลปาก โฮงครัว โฮงครัวนี่ก็ แม่ศรีเดชะนะ เปิ้นสักวันสองวันนี้ก็เดินทางมาได้ละ แม่ศรีเดชะนี่อยู่ปุ้น บ้านเด่นชัยปราการ อันนี้มาจ้วยทำครัวทำหยัง เปิ้นใก้จะเถิงอันนี้แล้ว กฐินแล้วก็มาดูครอบครัว ดูถ้วยดูจ๊อน ปี๋นี้เราจะทำครัวเลี้ยงญาติโยมตี้มาทอดกฐินนะ ประมาณสัก 200-300 ชุด ใส่ไอ้อาหารเนี่ย ใส่ส้มใส่หยังหื้อมันครบถ้วนนะ หื้อมันสะอาดสะอ้าน สุก ปรุงสุกใหม่ๆ นี่ญาติโยม เจ้าของโฮงครัวนี่ก็ ก๋านๆ มาก็มีแม่ศรีเดชะ แล้วก็แม่นิพาคนโต แม่ศรีเดชะ คนนี้ก็มาจ้วยดูแลโฮงครัว โฮงครัวนะ ต่อไปตี้อยู่ ปัจจัยตี้สี่เนี่ยก็คือยารักษาโรค ญาติโยม ยารักษาโรค โรคภัยไข้เจ็บ เฮาต้องมาไข้มาป่วยเนี่ย ไปโรงพยาบาล เปิ้นจะเขียนยาตี้เฮาฮับมา ยาความดันกา ความดันสูง ความดันต่ำ โรคเก๊า เบาหวาน เปิ้นจะเขียนหื้อเฮากิ๋นต๋ามกาลเวลา ยาสมุนไพรใก้ตั๋ว อย่างนี้ เฮาก็ต้องพิจารณา เปิ้นว่าให้รับประทานหลังอาหาร ให้รับประทานก่อนอาหารเนี่ย ยากี่เม็ด กี่เม็ด ต้องอ่านฉลากก่อน เนี่ย เฮาจะฮู้ว่ายารักษาโรคนี่มีความจ๋ำเป๋น บางคนมันอ่านหนังสือบ่ได้ ว่ารับประทานหลังอาหารเน่อแม่เน่อ โอ้ ปุ้น ไปกิ๋นอาหาร ไปกิ๋นยาตี้วัดปุ้น กิ๋นหลังวิหารวะ ปุดโธ่ กิ๋นหลังวิหาร บ่ใจ้ บ่ใจ้หลังวิหารนะ หลังอาหาร หลังเฮากิ๋นข้าว ญาติโยม อันนี้เรื่องของปัจจัยสี่เนี่ย ญาติโยม เฮาต้องอาศัยใจ๊ในปัจจุบันอยู่รอบๆ ตั๋วเฮา หื้อพิจารณาโรคภัยไข้เจ็บนานาต่างๆ ต้องระมัดระวัง ระมัดระวัง เฮาก็ต้องป้องกันไว้ ตะวานี้ก็ได้ไปเยี่ยมเยียนศพของป้อหนานคำปัน รูปดี คหบดีบ้านแม่ฮ้าง ญาติโยม ป้อหนานคำปันนี่ก็เป๋นศิษย์รุ่นปี้ของอาตมา เปิ้นเสียชีวิตลงโดยโรคลำไส้นะ ลำไส้เปิ้นผ่าตัดแล้วก็ติดเชื้อในกระแส เสียชีวิตตี้โรงพยาบาล โรงพยาบาลเปิ้นก็เอาศพมาตั้งไว้ตี้วัดศรีบุญเรืองแม่ฮ้าง ญาติโยม อายุได้ 74 ปี๋ เกิดปี๋จ๊าง 2490 แล้วก็จะเสียศพในวันตี้ 5 วันตี้ 5 วันศุกร์เนี่ยนะ วันตี้ 5 วันศุกร์ แล้วก็ป้อหนานคำปันนี่ก็เปิ้นเป๋นคหบดี แต่ก่อนก็เป๋นนักบินเหมือนกั๋นน่ะ เป๋นพระ เป๋นเณร เป๋นหยัง ไปศึกษาฮ่ำเฮียนกรุงเทพฯ ปิ๊กมา แล้วก็มาเริ่มต้นปั้นบดินทร์กี่กับป้อปั๋น หรือว่าป้อปั๋นเกสร ป้อปันเกสร ป้อปันดำอะ ป้อปันเกสร เริ่มต้นปั้นดินกี่ แล้วก็สร้างบ่าดินกี่ สร้างหยังจ๋นมีฐานะ มีความเป๋นอยู่ แล้วก็เปิ้นเป๋นนักบุญนักกุศลนะ นักตาน แล้วก็เผยแผ่ ได้จ้วยกั๋นทะนุบำรุงพระพุทธศาสนา ญาติโยมฮู้จักมักคุ้น คือป้อนางคำปันนี่ก็เจ้าของอิฐ อิฐคำปัน อิฐคำปันแม่ฮ้าง ต๋อนตี้เฮาบูรณะพระธาตุนี่ เปิ้นก็ฮอมบ่าดินกี่มา 20,000 ก้อนน่ะ ญาติโยม 20,000 ก้อน โชคดีได้เอาไปก่อไว้บ่าดินกี่ตี้ธาตุของเฮานี่เรียบร้อยแล้วนะ แล้วก็มีหลายท่าน อย่างอิฐทิพย์นะ ก็อิฐแหมหลายท่าน ตี้ได้มาหื้อฮอมชมรมบ่าดินกี่แม่ฮ้าง นี่ป้อนางคำปันเปิ้นก็ตั้งศพ ใผฮู้จักมักคุ้นก็ไปแอ่วไปแหวงไปเยี่ยมไปใจ๋กั๋นนะ อันนี้เปิ้นไปแล้ว แล้วก็เปิ้นอยู่ตั้งศพไว้ตี้วัดศรีบุญเรืองแม่ฮ้าง วันตี้ 4 วันศีลเนี่ยนะ วันพัด หลวงพ่อก็จะไปเตสน์ เตสน์ก็ไปเล่าประวัติหยังหื้อฟัง อันนี้ก็แจ้งญาติโยมต้านตังหลายได้ทราบมา ณ โอกาสนี้ตวย วันนี้ต้องขอขอบคุณญาติโยมต้านสาธุชนตี้จะหื้อฮอมกฐิน ถ้าฮอมย่อยฮอมหมอเป๋นก๋องนี่ก็ไปฮอมตี้บ้านแม่จงดีเนาะ บ้านแม่จงดีเชื้อกันทา อันนี้ก็เปิ้น เฮาเปิ้นตั้งต้นว่าจะเอาสามก๋องเนี่ย เฉพาะส่วนรวมนี่นะ ส่วนรวมชมรมผู้ปฏิบัติธรรมประจำวันเสาร์นี่สามก๋อง 3,000 บาท แล้วก็สมมุติว่าเฮาจะฮอมทั่วไปเนี่ย ก็ไปฮอมกั๋นตี้หั้น ถ้าจะฮับเป๋นก๋องก็แจ้งจำนงประสงค์มาตี้อาตมาก็ได้ หรือตี้ปี้ปึ้งก็ได้ ตี้ลานอนุสาวรีย์พระเจ้าฝาง ก๋องละ 1,000 บาท เฮาจะร่วมกั๋นตอด ในวันตี้ 7 นะ ญาติโยมนะ วันตี้ 7 อาทิตย์ตี้ 7 เดือนเนี้ย เดือนเนี้ย เดือนสัก 4-5 วันเนี่ย เฮาจะดากฐินตี้วัดพระบาทอุดมเนี่ย วันตี้ 6 นะ วันตี้ 6 แล้วก็วันตี้ 7 นี่ก็จะร่วมทำบุญ ผู้ตี้แจ้งจำนงประสงค์มาก็จะฮอม 100 200 300 ก็ไปตี้บ้านแม่จงดีเชื้อกันทา ก็โทรศัพท์ไปหาเปิ้นเนาะ ต้องขออนุโมทนา อันนี้ก็มีแม่บัวพัดกุลัน แม่บัวพัดกุลันนี่ก็ได้ฮอม เรียกว่าเกิ่งก๋อง 500 บาท กฐินวัดพระบาทอุดมกับแม่บัวพัด แม่จันทร์ศรีสุขา บ้านหนองฮง แม่จันทร์ศรีสุขา แหม 500 บาท นี่เกิ่งก๋อง แล้วแม่บัวพัดกุลันนี่ก็ฮอมตี้ชมรมแหม 300 บาท และกฐินวัดพระศรีมหาโพธิ์พระเจ้าใหญ่แหม 300 บาท และกฐินแม่บัวพัดกุลันห้วยจะนุแหม 300 บาท อันนี้ก็ได้ประกาศแล้วเนอะ บางทีหลวงพ่อก็บ่มีเวลาตี้จะมาอ่านไลน์อ่านหยังเนาะ บางทีก็ต้องขออภัยกับญาติโยมตี้บริจาคหื้อฮอมได้ตั๊กได้ตอยมา ต้องขออนุโมทนาสาธุมา ณ โอกาสนี้ เอาละ วันนี้รายการธรรมะประทีปส่องตาง วันพูกนี้เฮาก็จะได้ฟังเทปเนอะ ญาติโยม หลวงพ่อจะเดินตางเข้าไป